강아지 키우면서 살아온 세월 힘들고 괴로워도 참고 살았네 이제는 이것마저 하지 말았네 서럽고 몽던 가슴 복지할 거만 나 굶고 배고파고 또이 먹였어 이 나라 언덕하게 살려왔건만 잘 먹고 배불려서 법을 배웠나 돈 모르는 이 애니는 어디로 가나 이 나라에 정부가 있습니다 국민을 숨기라는 표현은 누구를 보라는 것입니까 엉터리 조작방송 엉터리 조작방송 한쪽말만 흐르 힘들어도 말없이 살아온 우리였는데 작은 폴책이라도 목붐을 넘기고 살아온 제 뿐인데 휘터지게 외치는 우리말은 울컥이 울컥이 そう 통신상 대상 사아